మరో బ్రేకింగ్ న్యూస్ చూస్తున్నాం. నంద్యాల జిల్లా డోన్ జీఆర్పీఎస్ లో గన్ మిస్ఫైర్ అయినట్టుగా తెలుస్తుంది. గన్ హ్యాండ్ ఓవర్ చేసే సమయంలో మిస్ఫైర్ అయింది. హెడ్ కానిస్టేబుల్ పెద్దయ్య మృతి చెందారు. అయితే హెడ్ కానిస్టేబుల్ పెద్దయ్య మృతి చెందినట్టుగా తెలుస్తుంది. నంద్యాల జిల్లా డోన్ జీఆర్పీఎస్ లో గన్ మిస్ఫైర్ అయినట్టుగా తెలుస్తుంది. అయితే నంద్యాల జిల్లాలో కూడా జీఆర్పీఎస్ లో గన్ హ్యాండ్ ఓవర్ చేసే సమయంలో మిస్ఫైర్ అయినట్టుగా తెలుస్తుంది. పెద్దయ్య మృతి చెందారు. అయితే అక్కడున్న కుటుంబ సభ్యులు కూడా అక్కడ పోలీసులతో కూడా విచారిస్తున్నారు. హెడ్ కానిస్టేబుల్ పెద్దయ్య మృతిపై కూడా విచారిస్తున్నారు. గన్ హ్యాండ్ ఓవర్ చేసే సమయంలో మిస్ఫైర్ అయినట్టుగా తెలుస్తుంది. అయితే గన్ హ్యాండ్ ఓవర్ చేసే సమయంలో కూడా మిస్ఫైర్ అయినట్టుగా విషయం అయితే తెలుస్తుంది. దీనికి సంబంధించి పోలీసులు ఆరా తీస్తున్నారు. హెడ్ కానిస్టేబుల్ పెద్దయ్య మృతిపై కూడా పోలీసులు కుటుంబ సభ్యులు అక్కడ పరిశీలిస్తున్నట్టే తెలుస్తుంది. ఇక్కడ నంద్యాల జిల్లాలో కూడా ఘోర ఘటన అయితే చోటు చేసుకుంది. హెడ్ కానిస్టేబుల్ పెద్దయ్య మృతిపై కూడా వెలుగు చూసిందని మనం చెప్పుకోవచ్చు. నంద్యాల జిల్లా డోన్ జీఆర్పీ సమయంలో కూడా మిస్ఫైర్ అయింది. హెడ్ కానిస్టేబుల్ మృతిపై పెద్దయ్య మృతిపై కూడా మనం చూస్తూ ఉన్నాము. గన్ మిస్ఫైర్ అన్నట్టుగా తెలుస్తుంది. దీనికి సంబంధించి మరిన్ని అప్డేట్స్ రామాంజనేయులు అందిస్తారు. రామాంజనేయులు, అక్కడ అంటే నంద్యాల జిల్లా డోన్ జీఆర్పీఎస్ లో గన్ మిస్ఫైర్ అన్నట్టుగా తెలుస్తుంది. అసలు ఇది ఎలా జరిగింది ఈ ప్రమాదం? లావణ్య, నంద్యాల జిల్లా డోన్ రైల్వే స్టేషన్ లో ఉన్నటువంటి పోలీస్ స్టేషన్ లో ఈరోజు ఉదయం గన్ మిస్ఫైర్ అయింది. ఏదైతే జిఆర్పి కానిస్టేబుల్ పెద్దయ్య ఈరోజు నిన్న రాత్రి విధులు ముగించుకొని పొద్దున వచ్చినటువంటి విధులకు వచ్చినటువంటి మిత్రునికి గన్ను ఇచ్చే సమయంలో గన్ మిస్ఫైర్ అయినట్లు కూడా మనకు తెలుస్తా ఉంది. అయితే దీనికి సంబంధించి తెల్లవారుజామునే ఈ సంఘటన చోటు చేసుకోవడంతో పోలీసులు అయితే కేసు నమోదు చేసుకొని ప్రస్తుతం దర్యాప్తు చేస్తా ఉన్నారు. అనంతరం కూడా ఉదయం సంఘటనా స్థలానికి రైల్వే పోలీసులు అలాగే డోన్ డిఎస్పీ కూడా ఘటనా స్థలాన్ని సందర్శించి ప్రమాదానికి ఎట్లా జరిగింది ఏంటని కారణాలను అయితే అక్కడ ఉన్నటువంటి సిబ్బందిని అయితే అడిగి తెలుసుకున్నారు. అదే ప్రతిరోజు విధులకు వచ్చేటువంటి ఈ కానిస్టేబుల్ ఒక్కసారిగా చనిపోవడంతో పోలీస్ డిపార్ట్మెంట్ అంతా కూడా దిగ్భ్రాంతి వ్యక్తం చేస్తున్న పరిస్థితి. అలాగే మృతుని కుటుంబానికి కూడా పోలీస్ శాఖ తరపు నుంచి వెంటనే కూడా ₹1,00,000 కూడా అందజేసినట్లు కూడా మనకి సమాచారం ఉంటుంది. లావణ్య, రైట్. అంటే రామాంజనేయులు, కుటుంబ సభ్యులు అంటే ఇలా జరగడం వల్ల కుటుంబ సభ్యులు అసలు ఎలా దీన్ని తీసుకుంటున్నారు? అక్కడ ఉన్న పోలీస్ సిబ్బంది కావచ్చు, అధికారులు ఎలాంటి చర్యలు తీసుకునే అవకాశం ఉంది? ప్రభుత్వ పరంగా ఎలాంటి అంటే ఆదుకోవాల్సిన సహాయ సహకారాలు ఏమైనా అందిస్తున్నారా కుటుంబానికి? అంటే ఏదైతే పెద్దయ్య రాత్రి విధులు నిర్వహించి మరికొన్ని గంటల్లో ఇంటికి వెళ్ళి ఆనందంగా గడపాల్సినటువంటి పెద్దయ్య ఇలా విగత జీవిగా పడి ఉండడాన్ని చూసి కుటుంబ సభ్యులు కూడా అంటే ఆవేదన వ్యక్తం చేస్తున్న పరిస్థితి. ఏదైతే ప్రభుత్వం తరఫున కూడా ఆర్థికంగా అన్ని సహాయాలు కూడా అందిస్తామని చెప్పేసి డిఎస్పీ కూడా ప్రభుత్వంతో మాట్లాడి చెప్తామని చెప్పారు. తక్షణ సహాయం కింద ₹1,00,000 వారి కుటుంబ సభ్యులకు కూడా ఇచ్చినట్లు మనకి తెలుస్తుంది. లావణ్య, రైట్. థ్యాంక్ యూ రామాంజనేయులు.